𠊎看著个係有聽得著个人个桃林縣負責桃林，同時還配得一個手語翻譯員，當用心為聽毋著个人提供服務。毋過這恁多年來，乜有異多機關單位開始培訓聽毋著个人來做桃林員，由聽毋著个人同聽毋著个人桃林，毋單淨活動當中大家个互動還較直接，乜分人看著，其實聽毋著个人做得著還較多个事情。繼續來看林秋玲同江長美个報導。 裡面還有那個日式的榻榻米，都在裡面。 在雲林斗六球場舉行，聽毋著个人用手語桃林，外地來个聽障朋友看著當熱門。 他比得很好，很清楚，以前沒來過，這是我第一次來雲林。 我覺得有很多以前的歷史跟故事啊，我覺得收穫非常多，然後也可以多認識一些不同的東西。我覺得這些大家都服務得很好。就是聾人導覽看起來是會很清楚，但聾人的話比較好，聽人的話有時候會有一些意思誤差。但不管怎麼樣，就是有互動，覺得很不錯。 這係雲林縣聽耳障福利協進會舉辦个手語桃林活動，協進會培養在地聽毋著个人，用手語來講在地个故事，加深佢兜對在地文化、歷史个了解。 因為會看到平常很多台灣各地有很多名勝古蹟嘛，或是博物館，那聾人過去的時候，其實不知道聽人導覽在講什麼，也不知道那裡在講什麼，所以希望可以讓聾人來培訓，然後對這些舊城的歷史有一些基本的概念跟知識，然後到實地去做訓練，讓各地的聾人一起來做，參加這個導覽的活動，由聾人來親自做導覽。 雲林縣聽耳障福利協進會講，手語桃林雖然推動多年，毋過其實資源單單集中在北部，還過照佢兜个統計，在雲林還係有超過五成聽毋著个人無參加過桃林活動，所以佢兜當想愛培訓在地聽毋著个人來做桃林員，來同還較多人服務。 聾人導覽的好處就是他的那個表情跟演繹的方式都很生動，然後他在用手語介紹這個地區的故事的時候，也都是用聾人道地的方式。那如果是聽人的話，可能就會用比較是聽人式的那種，只是翻譯過來而已，那反而會不太理解他在講什麼。 認真个為參加活動个人客紹介，雲林縣聽耳障福利協進會理事長蕭永美，佢本身也係聽毋著个桃林員。佢表示，該兩時受訓該下，知著愛徹底了解該區个歷史文化，實在係無恁該。 還是盡力去講，講了幾場，累積了一些經驗之後，把這些故事已經變成消化成自己的東西。然後那時候我們就是有組員，聾人組員一起討論這個要怎麼去把這些複雜的故事消化成聾人看得懂的。對，比如說立面，可能一般翻譯員，我們可能聽到立面，我們就是打立面。可是其實立面不是只是這樣而已，你只是造字打立面，我不懂什麼是立面，所以他可能就會比如說，哦，一整排的建築，它的這一面上層是什麼，有什麼女兒牆，然後中層又是什麼，下層又是什麼，他需要用這樣去把它呈現出來。 有聽毋著个桃林員為聽毋著个人桃林，雙方做得聽得對話，溝通無問題，也還較直接。 然後比如說介紹的某一個東西，然後他會再回饋，就是有互動，然後就把這些互動記錄下來，然後我下一次就可以根據這個互動去做調整。聾人導覽他可以用他們聾人道地跟接地氣的方式，把這些訊息傳達給聾團員。其實我在跟這幾場的活動，會發現聾人團員的互動性很高，覺得他們在這個團體裡面是很自然的。那除了這件事情之外，我覺得也可以讓社會看到聾人可以做很多事情。這10月起想愛摎聽毋著个人𢯭手，協進會个恁多成員，都希望做得摎雲林个模式帶到全臺灣，創造較多个舞臺，好分聽毋著个人做得發揮自家。恁樣還較多人就看得著佢兜个打拚摎能力，還較期待毋會再過因為聽得著摎聽毋著个文化所爭，影響著聽毋著个人參加社會个意願，共下來打造手語友善環境。